މީހަކަށް އަނިޔާއެއް ދިނުމަށް ވުރެ، އެ އަނިޔާ އެއީ އޭނަގެ ޢިއްޒަތްކަމުގަ އޭނަ ގަބޫލުކޮށްދިނުން އެއީ މާބޮޑު އަނިޔާއެއް. އަނިޔާ މީހަކު ދިނީމަ އޭނަ ޚުދު ގަބޫލުކުރާނެ މީ އަނިޔާއެއްކަން ތިމަންނަ ލިބޭ. އެހެންވެއްޖާ މޭގެ މާނައަކީ އެންމެ ކުޑަމިނުން އޭނަ އެބަ އެނގޭ އަހަރެންނާ ދެކޮޅަށް ކުރެވޭ އަނިޔާއެއްކަން މީ. އެކަމަކު އެ އަނިޔާތައް ދިނުމާ އެކުގަ އެ އަނިޔާ އެއީ އޭނަގެ ޢިއްޒަތާ ޝަރަފްކަން އޭނަ ޤަބޫލުކޮށްދިނުން އެއީ އެންމެ ބޮޑު ޖަރީމާ މިއަދު. އަންހެނުންނާ ދެކޮޅަށް ހިންގޭ އެންމެ ބޮޑު ޖަރީމާއަކީ މީ. ކުލަބްތަކުގަ ނަށާފަ، ޑާންސް ކޮށްފަ، އަބަދުވެސް 24 ގަޑިއިރު ފިރިހެނުންގެ ޣަރީޒާތައް ފުއްދުމަށްޓަކާ، ބާޒާރުގަ ވިއްކޭ މުދަލެއްހެން އެކަނބަލުން އުޅޭ އުޅުން އެއީ، އެކަނބަލުންގެ ޢިއްޒަތާ ޝަރަފްކަން އެކަނބަލުންނަށް ވިސްނާދީފައި އޮތުން އެއަށްވުރެ ބޮޑު ޖަރީމާއެއް ކޮބާތަ؟